রাখলাম যেন হুটে দেয়। কিতা অইছে? কিতা অইছে? ই ব্যাগ আনিলিলে কেনে? হে রে, আমার ব্যাগ আমি আনছি। ও মাই, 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 হুনলে নি, হুনলে নি? আমার ব্যাগ আমি আনছি, বুঝলি? ব্যাগ ইগু আমার। আমার ব্যাগ ইটা, খানো মাতিস না। এ রে, রে, তাকে মারি ফালাই দিব, রোজা ভাইয়া দিন অখন। ও হুনো চাই, রোজা ভাইয়া দিন অইলে তো কিতা অইলো? আমার ব্যাগ আমি লইয়া যাইরাম, তুই আবার হতাশ আছস নি? কটাই ভাই, আমি তুমারে ঠান্ডা মাথায় বুঝাইয়া কইরাম, আমার মনো অয় কিতা জানো, তুমার কুনুখানো ভুল অর। ও হুনো চাই, হুনো চাই, হুনো চাই। এই, আমি আবার কিতা ভুল করলাম? ক চাই হুনি। আরে কটাই ভাই, মনো অয় তুমার কুনুখানো ভুল অর বা। তুমি তুমার বাজারর ব্যাগ থইয়া আমার বাজারর ব্যাগ নিরায় গি? ওই বা কটাইচ্চা, অউ দেখো তুমার ব্যাগ, আর তুমি আমরার ব্যাগ লইয়া যাইরায় গি? ও হুনো, আমি অত পয়সা খরচ করিয়া ব্যাগ ভরছি, অখন তুমরারে কিতা দিলাইতাম নি? আরে ভাই, আমি কিতা কইছি নি তুমার বাজার আমারে দেওয়ার কথা? আমি তুমারে বুঝাইয়া কইয়ার যে তুমি আমার ব্যাগ দেও আর তুমার ব্যাগ তুমি নেও। এরে হুন ফুরুত আলী, এমনেউ ইফতারর সময় যার, বুঝছত নি? আমি অতা বাজার লইয়া গেলে রান্দিয়া এরপরে ইফতার তৈয়ার করতাম, বুঝছত নি? খানো খা তুই রে বাবা, লগে খেতাল করিস। ও চাচা, আমরা কিতা তুমার সময় নষ্ট করাম নি? না তুমি তুমার সময় নষ্ট করায়? আমরার ব্যাগটা দিয়া তুমার ব্যাগটা লইয়া তুমি যাও। তুমরার লগে মাতি আমার কুনু লাভ নাই, আমি আবার যাইগি। এ রে, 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 বাজার করে দিব, আমার ব্যাগ, আমার ব্যাগ, আমার ব্যাগ। আমার ব্যাগ, আমার ব্যাগ। বাড়ি দিব। ইয়া বেশ। থামো, থামো। কিতা অইছে তুমরা? দুইজনে ব্যাগ লইয়া পথর মাঝখানো টানাটানি করো কেনে? দেখ বেটা শফিকুল, আমি বাজার করছি, বাজার করি আমি বাড়িত যাইরাম। অখন আইয়া হে আমারে পথর মাঝে আটকাইছে। আটকাইয়া কয় আমার বাজারি ব্যাগ বুলে তারে দিলাইতাম। আমার হালা। কিতা বা ফুরুচ্চা? ব্যাপার কিতা? তাইনর বাজারর ব্যাগ তুমারে দিলাইতা কেনে? আরে বাবা, তানর ব্যাগ আমারে দিতা কেনে? আমি কটাই ভাইরে কইছি, তানর গেছে যে ব্যাগ, ইগু আমার ব্যাগ বা, আমার ব্যাগ আমারে দিতা, আর তানর ব্যাগ তাইন নিতা। বাবা শফিকুল ভাই, অউ যেন একটা ব্যাগ দেখরা কটাইচার আতো, ইগু অইলো গি আমরার ফুরুচ্চার, আর ফুরুচ্চার আতো যে ব্যাগ, ইটা অইলো কটাইচার। ও আচ্ছা, বুঝছি, বাজারর ব্যাগ উল্টা পাল্টা অইগেছে, নায় নি? না বা শফিকুল, আমার ব্যাগ আমার আতো, তার ব্যাগ আমার আতো অইতো কেনে? ও আল্লাহ, ইটা তো কি আরো জটিল সমস্যা, ইটা সমাধান করা লাগবো। আচ্ছা কটাইচা, তুমি তুমার বাজারর ব্যাগো কিতা কিতা বাজার করছো, কইতায় পারবায় নি? কইতাম পারতাম না কেনে বা? বুঝছি। ও ফুরুচ্চা, তুমি তুমার বাজারর ব্যাগো কিতা খরচ করলায়, তুমি কইতায় পারবায় নি? অয়, অয়, পারমু। অয়, অয়। ও, তাইলে তো আর কুনু সমস্যা নাই। ও কটাইচ্চা, তুমি আগে কও, তুমার বাজারর ব্যাগো কিতা কিতা আছে? হায় রে হায়, আমার ব্যাগো তো বা মাছ তরকারি আর তুমার চাচির পানগুয়া। আচ্ছা, দেখি চাই, তুমার সবতা ঠিক আছে নি ব্যাগো? সবতা ঠিক আছে নি? ও তো। ই কিতা বা? ই দেখি বালু বা। হায় রে হায়, ভাবলাম কিতা আর পাইলাম কিতা। আরে বাবা, আমি তো অখানউ কইতাম চাইয়ার। আমি আমার সিঁড়ির গাঁটর এক কুনা ভাঙ্গিয়া গেছে গি। অউ কতটুক সিমেন্ট আর কতটুক বালু লইলাম, কই গিয়া গাঁটর কুনাখান জুড়া লাগাই দিলিমু। কইয়ে তো রোজার মাস বেকার বন্ধ, তার অউ কামটা করিলাই। বেটায় তো আমার কথা হুনতেও চার না। আমার ব্যাগ বুঝি তানর ব্যাগ অইগেছে। আসলে রে বো, আমারে মনে অয় রোজায় ধরিলিছে। আচ্ছা, তে আর কোথায় গি? চাচা, অখন তো পাইছো, এখন তুমার ব্যাগ তুমি নেও আর আমরার ব্যাগটা দেও। ধরো। আর আমি যাই গি। আচ্ছা যাও, চউখ কান খোলা রাখিয়া চলিও রে বাবা। চলবা না নি? ইলা চললে কুন সময় দেখবায় ঘরর মানুষ লইয়া গেছে গি, তাইন কইতে পারতা নায়। তাইন আমার ব্যাগ লইয়া গিয়া আমার লগে কত বড় মাইর ধরছিলে বাবা, তুমি নাইলে তো আইজ কিতা তো আল্লায় বাঁচাইছইন রে বাবা, আল্লায় বাঁচাইছইন রে, তাই কি? ঠিক আছে রে বাবা। I, I, চলো, I. আমি আবার যাইতাম। এ বুড়ি, উবা চাইন গো, তুই কই যাস? আম্মা, ও আমার বান্ধবীর লগে দেখা করা যাইরাম। বাক্কা দিন অইছে তার লগে আমি এখনো দেখা করা না, ও যাইয়া তাই পাই। যাই আম্মা। কিতা মাতের হুনো এবলা ফুরি? রমজান মাইয়া দিন, তুই ঘরো বইতে, তেলাওয়াত করতে, তুই অখন বান্ধবীর বাড়ি কেনে গো দেখা করাত যাইতে, হ্যাঁ? আম্মা, ফজরর নামাজ বাদে তো কত সময় তেলাওয়াত করছি, এখন যাই না কেনে, ইফতারর আগে আইমু। আমি কিচ্ছু জানি না গো মাই। তুমার বাপ যদি আইয়া দেখইন না নি তুমি ঘরো নাই, তাইন আস্তা বাড়িঘর মাথাত লইলিবা চিল্লাইয়া। অয়, অয়, খালি পারবো তো চিল্লাচিল্লি করতা। রোজা রমজানর দিন তো আব্বার মাথা এমনেও সবসময় গরম থাকে, এমনেও তো চিল্লাচিল্লি করইন। আম্মা, যাইগি না, কইলাম তো আইমু ইফতারর আগে। সোনা আম্মা, নু যাইগি রে গো। ভাইজা আছইন নি ঘরো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি না, তাইন তো ঘরো না। তানর রোজা মাস আইলে আর কুনু কাম থাকে না। তাইন তো সারা গাঁও চক্করো বার অই যায়। যান আম্মা, আমি আইরাম গো। আইরাম আম্মা। ভাইসাব, কুনু দরকার নি? দরকার থাকলে কউক্কা, আমি তাইনরে আইলে কইমু। না, কুনু দরকার নাই, আইলাম দেখতাম। আর রোজা রমজানর দিন তো, বউত দিন থাকি দেখা অর না। তাইনরে পাইবায় নি, আপনে তাইনরে পাইতা নায়। তাইন সকালে বার অইয়া যাইন, আর অউ ইফতারর আগ খান তাইন। আর নাইলে তো কুনুদিন আইনও না। অয়, অয়। তান তো আবার সমস্যা আছে আর একটা। রোজা আইলেই মাথা গরম অই যায়। অনে কিতা পাগলামি করইন নি আগের লাখান? অখান আর কওয়া লাগে নি। ও তো সকালবেলা ঘুম তনে উঠে 1 ঘন্টা বইয়া চিল্লাইয়া গেছে। ওই, কইও চিল্লাইতা না, তান তো একটু বয়স অই গেছে, একটু বুঝাইয়া রাখিও না চিল্লানির লাগি। আপনে যে কিতা কইন ভাইসাব, তাইন যদি আমার কথা হুনতা, বউত আগে হুনলাম, আগে হুনাইতাম পারছি না, এখনো পারতাম না। আচ্ছা, আমরা এনে বইয়া গপ করতাম না, ভাইসাব, ঘরো আইউক্কা, বইয়া মাতমু। না গো বইন, ঘরো যাইতাম না, আমি এমনে বারাই না, ও আজকে বারাইছলাম, ওই দিকে যাইতাম না। আচ্ছা, আইলে কইও আমি আইছলাম বলি। জি, আচ্ছা। আচ্ছা, তো যাই। তাহলে ইফতার কইরা যাইবা না, আইলে? যাই। তাইন আমার কথা হুনরা মানুষ, আমার কথা হুনরা। আমার কথা যদি হুনতা, তে ই সংসার বউত আগেউ আরো ভালা আছিল। ফুড়ি দেখলায়নি, এক ফাঁকেদি বারাইয়া যে গেল। ফুড়ি আজকে আউক্কা।